사람들이 산속에서 워터파크를 즐기고 있습니다. 어떻게 된 걸까요? 주변은 전부 자연인데 그 사이로 인공 슬라이드 하나가 설치돼 있죠. 어디선가 물을 끌어와 슬라이드 위로 물길이 흐르게 만들어졌고, 탑승자가 앉으면 옆에 있던 직원이 수동 레버를 당겨 물길을 엽니다. 그러면 잠깐 막아뒀던 물이 한순간에 쏟아져 내려오며 빠른 속도로 미끄러지게 됩니다. 생각보다 속도감도 있고 미끄러지는 동안 주변 경치를 감상할 수 있어서 일반 워터파크와는 다른 자연 속에서의 색다른 체험이 가능하죠. 다시 타려면 산길을 따라 직접 올라가야 하는데 그 길조차 자연을 느끼는 산책처럼 느껴집니다. 이건 진짜 한 번쯤 타보고 싶네요.